대륙남 TV를 구독하고 계시는 유튜브 시청자 여러분들, 各位电视机前的观众朋友们大家好. 자, 여러분들 재밌게 보고 있을 거라 믿습니다. 재밌으면 여러분들 구독 한 번씩만 부탁드릴게요. 点赞收藏谢谢. 저 이설님. 네. 아까 미안해요. 나 너무 긴장해서. 아니에요. 생각이 안 나는 거 너무 긴장해요. 대륙남입니다. 아니, 막 대륙, 뭐더라? 막 이러면서 대륙 중국 아닌데? 뭐 혼자 이러면서. 대륙남. 죄송해요. 네. 저희 방 팬분들이 이설님 너무 보고 싶다 그래가지고 왔는데 지금 뭐 집에 가시는 길이에요? 네, 잠깐 운영자님이랑 얘기하고. 얘기하고. 그 혹시 요즘 많이 바쁘세요? 요새요? 네. 요새 방송 좀 쉬고 있어요. 쉬고 있어요? 네. 언제 시작할 생각이세요? 그냥 쉬엄쉬엄 하고 있어요. 쉬엄쉬엄. 그럼 쉴 때 어떻게 해외 같이 한번 안 가실래요? 해외요? 네. 저 다- 해외 방송 하잖아요. 많이 하시잖아요. 어떻게 해외 여행 같이 한번 안 가실래요? 초면에요? 초면에 여행부터? 가서 그냥 알아가는 거죠, 뭐. 생각해보겠습니다. 어디로 가시게요? 가고 싶은 데 있어요, 혹시? 저는 해외 하도 많이 다녀가지고 저도. 많이 다니세요? 맞아요. 옛날에 어디 가서 방송 킨 거 봤는데, 네. 버퍼가 심하더라고요. 네. 안 가본 데 있으면 같이 가요. 생각 컷! 제가 또 입국 컷 전문이거든요. 갑자기 초면에 여행을 가자고 하시니까 조금 생각하게 되네요. 네. 신분 확실한 사람들이고 다. 이상한 일은 안 일어날 거잖아요. 그쵸? 나중에 그러면, 기회가 된다면, 네. 해외 같이 한번 가줘요. 알겠습니다. 진짜 약속한 거예요. 기회가 된다면. 여러분들 약속했다. 오케이. 고마워요. 진짜 미인이시다. 너무 예쁘네. 하셨어요? 네, 식사했어요. 또 봐요. 이분 은근히 느끼하시네. 네? 들어온 지 며칠 안 됐어요. 축하해요. 감사합니다. 덕분입니다. 덕분에. 열심히 하죠. 이제 시작인데. 보다 더 떨린다. 진짜 너무. 이제 교육방송은 아예 안 하시나요? 제 방송에는 교육 요소가 항상 포함되어 있어요. 항상 포함이 돼 있지만. 네, 그럼요. 카테고리를 교육으로 안 키시잖아요. 시청자가 안 들어오더라고요. 시청자. 근데 이제 저희가 바뀌었어요. 그 카테고리 좀 어떻게 좀 해줘요. 카테고리가 좀 정리가 돼가지고. 저기 이제 교육적으로 이제 학습으로 돼 있는데 학습 쪽으로 이제 카테고리를 옮기시면은 이제 저희 이제 학습 BJ 랭킹이 있거든요. 지금 랭킹 1위가 김원님이시니까. 항상 켜주시면 1위 바로 탈환. 그래요? 한번 킬게요. 한번 킬게요. 알겠습니다. 여러분들, 이설님 어때? 그냥 추천하는 거지 뭐. 같이 해외 한번 가면 해외 가서 딱 방송하면 사이즈 나오잖아. 임자 있다고요? 남친이 없다는데? 남친 없다고 했어. 로이저요? 그런가? 이설님 예쁘지. 미인이지. 자, 돌아왔어요. 내가 이쪽. 예. 일본어. 대륙님 그거 일본 아가씨랑 네. 명동에서 멋있게 하는 거 저 봤습니다. 그래서 제가 그거 계속 통역 제가 했는데. 진짜요? 네. 제가 통역했어요. 야매쌤? 네. 못 봤는데? 그러니까 내 아이디로 말고. 엄마 걸로. 엄마 아이디로? 해가지고 제가 계속 통역했어요. 그때 본인 아이디로 하시지, 그냥. 창피하니까. 뭐 창피해요. 요번에 한국 못 돌아오시는 것도 봤습니다. 중국에서. 중국에서 네, 그 한국 못 공항에서 못 돌아오시는 거 봤습니다. 제 방송 많이 보시는데요? 저 자주 봐요. 그래요? 팬이라고 얘기했지. 예. 진짜 팬이네. 네, 진짜 팬이에요, 저. 근데 대륙이니까 어제도. 어제요? 어제 나 그냥 커피숍에 앉아서 써들었는데. 이제 중국어. 왜냐면 저도 이제 일본어 컨텐츠를 하고 있기 때문에 약간 처음에 교육 BJ 쪽으로 하셨잖아요. 그쵸. 그래서 그러다 보니까 이제 이렇게 좀 그쪽 연관이 있으신 분들을. 교육 쪽에서는 제가 레전드를 찍었죠. 몇 년 하신 거예요, 방송? 지금 3년 차입니다. 3년 차. 저 5개월 됐습니다. 5개월 됐어요? 오. 유튜브도 하고 계신가? 유튜브 하고 있죠. 유튜브는 25,000명 구독자.
아직 그렇게 많은 편은 아니고. 아유, 저는 뭐 아직 정말 학고입니다. 나이가 어떻게 되세요? 아이, 나이는 나중에. 아, 나이는 나중에. 나이는 비공개로 하시는 거고. 네, 비공개로 하고 있어요. 어, 제가 BJ를 그만두는 날 나이를 까겠습니다. 싱글이에요? 싱글이죠. 남친 없어요? 남친이 없으니까 이 난리를 치고 있죠. 아, 제가 일본 야방을 이 2달에 한 번씩 가고 있어요. 근데 대륙님께서도 2주 정도 가시잖아요. 저도 2주 정도 쭉 치고 있습니다, 일본에서. 말투 들으니까 저보다 누나입니다. 아. 누나 아니야! 누나 아니야! 아, 누나 아니에요. 아, 누나 아니야. 누나 아니에요. 누나가 텐션 확실합니다. 좋은 누나야. 우리 프리선이 안녕. 근데 우리 누나 방에서- 아니에요. 우리 방에서 누나 되게 좋아해요. 누나예요. 누나 되게 좋아해. 아, 누나 맞아요. 누나. 35 이상 아닙니다. 저 30대 초반이라고요. 네, 수범매님. 아, 이분 제 방송 아, 매니저 해주셨구나. 너 이놈의 새끼, 너희가. 수범매님이 매니저라고. 사람 피고 다니는. 아, 수범매님. 근데 이거 머리는 이렇게 염색을 하신 거예요? 아, 제가 까만색으로 염색하고 다니면 사람들이 무당인 줄 알거든요. 네? 무당이 소리 들어가지고. 인상이 좀 세긴 세네요. 죄송합니다. 인상 딱. 근데 화장도 되게 세게 하셨다. 일본에 오래 살았어요. 일본에 오래 사셨구나. 비싼 데부터. 그럼 살짝 좀. 그러니까 니폰 야매때. 제가 이거. 그 야매구나. 강단에. 내 진짜 대륙님 때문에 온 건데. 뭐라고요? 아닙니다. 장난입니다. 대륙님 보려고 제가 저기서부터 왔습니다. 저 보려고 왔다고요? 대륙면도 씹어 먹을 수 있는 포스래. 아하. 아닙니다. 누나 기 안 세요. 저 방송 끄고 맨날 질질 짜잖아요. 기 엄청 셀 것 같은데. 아니요, 다들 그렇게 얘기하시는데 근데 이런 네. 분들이 또 남자를 사귀면 남자한테 되게 복종적. 되게 복종적이에요. 네, 맞아요. 엎드리고 뒤집으려 하면 뒤집고 막. 야메테 그다사이와 야메테 그다사이. 야메테 그다사이. 근데 우리 방 와갖고 맨날 그렇게 야한 얘기들을 다들 하시는데 저 좋습니다. 저희 방 와서 야한 얘기 많이 해주십시오. 장난입니다. 아이고 감사합니다. 나중에 누나. 누나래 미쳤나봐 진짜. 누나 아니라고. 저보다 누나 아니라고. 저보다 한 최소 4살은 많으신 것 같은데. 4살 안 맞아요. 몇 살이에요? 저 86년생이거든요. 거봐. 한 살 차이밖에 안 나네. 한 살 차이밖에 안 나요? 85예요? 한 살 차이밖에 안 나네. 85네. 한 살 차이밖에 안 나네. 나 한 4살 차이 날 줄 알았나? 82인 줄 알았어. 팔이 아닙니다. 아이고 우리 대륙한님께서 별풍선 한 개로 359번째 팬클럽대시가 하냐고. 대륙하님 팬클까지 감사합니다. 혹시 뭐 이제 일본어 필요하신 거 있으시면 언제든지 저한테 쪽지 주시면 과외 해줘요? 저 과외 했죠. 예를 들어서 이런 거 어때요? 방송에서 콘텐츠로 만들어가지고. 저 약간 요즘 이런 걸 기획하고 있거든요. 어떤 거요? 일본어 과외를 좀 받고 싶어요. 아이고 또 야매쌤 여기 있습니다. 그래요? 어떻게 받고 싶냐면 저희 집에서 그냥 좀 편안하게. 집에서 받는다고 하면 또 이제 폭동이 일어날 텐데. 전 집에서 받아요. 어디 사시는데요? 서울 사세요? 네, 낙성대 쪽 살아요. 네. 오케이. 집에 선생님 모셔가지고 편안하게 그냥 방바닥에 앉아가지고 그냥 뭐 누워서 하든 앉아서 하든 그냥 앉아가지고 이렇게 편안한 형아 자세로. 선수네요. 형이 선수예요. 누나 조심해. 내가 더 위험하기 때문에 괜찮습니다. 앉아보면 오금다행이도. 저 형 위험해요. 아이고, 어떻게요? 괜찮아요? 나중에 이제 뭐 쪽지로 이제 진행을 해봅시다. 쪽지로 진행을 하자고요? 제가 명함이 없어가지고. 저도 명함 없어요. 우리도 얼굴이 명함이죠. 방송하는 사람들인데. 그러니까 나중에 쪽지를 주시면. 왜냐면 저도 이제 합방을 아이고 우리 따심이 짱님께서 별풍선 40만 원으로 360번째 팬클럽 되시고 환영합니다. 여기 대시라냐? 그러면 콘텐츠를 한번 만들어 보는 게 좋을 것 같아요. 그건 뭐 만들 필요도 없어요. 그냥 저희 집에 오시면 돼요. 아니 그러면 저희 방에서 폭동이 일어나기 때문에 팬층이 약간 보호 뭐 이런 스타일인가요? 보호해 주시죠. 아닐 것 같은데. 보호해 야, 줍니다. 이런 누나를 왜 보호해? 쓸데없이. 누가 누구를 보호하는 거야? 민지, 나 보호해 안 해? 나 버려? 야, 이런 누나를 왜 보호하는 거야 도대체? 그런데 대륙님도 일본에 자주 가십니까? 우리 매니저, 우리 매니저. 제 초창기부터 저 매니저. 보호 안 해요. 보호 안 해요? 그러니까. 이놈의 새끼. 이분만 보호 안 하는데. 보호받을 이유가 없는데. 보호해줍니다. 알겠습니다. 누나도 이제 나중에. 결혼해야죠. 그럼 나중에 뭐 이렇게 기회가 있으면 한번 이렇게 짜봐요. 네, 합방하면 좋죠. 제가 아직 한 번밖에 안 해봤어요, 합방을. 요번에 제가 부남도 다녀왔거든요, 일본. 네. 핫동가게 영상 있어요. 여러분, 핫동가게 저 부남도 갔다 온 영상 있습니다. 이렇게 나름 홍보를 해보고. 지금 채팅창 둘이 사귀는 거 아니냐? 아니에요. 제 동생이에요, 동생. 그래요? 네. 이상형은 따로 있어요. 헤어스타일이 또 약간 좀 이렇게 깔맞춤 느낌 나가지고
감사합니다. 예, 나중에. 알겠습니다. 네. 야매쌤. 네, 야매. 아, 야매쌤. 그거 찾도록 하겠습니다. 네. 아, 골반이 또 약간 탈아시안. 아, 예. 아, 이 누나, 예, 괜찮네요. 예, 괜찮아요. 아주 괜찮아요. 나중에 또 한번, 예, 뵙겠습니다. 예, 예, 예. 잠깐만. 아까 그 사람 어디 갔어? 잠깐만, 아까 나 아까 인터뷰하고 사람 한 명 있었는데. 근데 뭐라고 하시는지 못 들었어요. 아까 나 인터뷰하고 싶은 사람 한 명 있었는데 어디 갔지? 갔을걸요? 되게 많이 갔던데. 왜 다들 벌써 가지? 아니야. 어이. 예. 계속 일하고 계시네요. 네. 감사합니다. 유술이 어디 있어요? 유술이 왔어요? 안 온 것 같은데? 갔나 보다. 안 보여. 여기 있으면 나한테 인사라도 했지 않을까? 아, 네네네. 네? 아, 예. 연예인이야? 사진 찍어달래. 여러분들 수정이에요. 안녕하세요. 또 본다. 간담회 때마다. 간담회 때마다. 많이 먹었어? 안녕하세요. 목솔님 안녕하세요. 하이, 주시하이. 띵하오. 띵하오고. 수정입니다. 네, 안녕하세요. 반갑습니다. 얘기해도 돼? 아, 다 알아. 다 알아? 여러분들, 집과 차를 한 방에 뽑아버리는 수정입니다. 집 70평, 차 벤츠. 집 70평이래. 집과 차를 한 방에 뽑아버리는 그런 여자. 수정, BJ 수정이에요. 준비된 여자. 벤츠 타고 왔어? 일단 드라이브 좀 시켜줘. 나 운전하는 여자 되게 매력적이더라. 집에 데려다 달라고. 그치. 데려다 준 이런, 막 이런 거 좋아. 한님 안녕하세요. 반집의 제왕. 안녕하세요. 안녕하세요. 네. 안녕하세요. 운명님 안녕하세요. 운명님 내 방 팬가입해줬는데. 리오 1431. 와, 여기는 뭔 잠깐만, 1431? 무슨 뜻인데? 천사 수원의 딸. 천사 소원의 딸 1431. 3일이 수원 지역번호 031. 왜 지금 네 자리 터진 거니, 여기? 그럼. 이야. 이거 뭐 다 이렇지 않아? 69개 또 나오는데? 또 감사합니다. 와, 이거. 이래서 네가 집을 사는구나. 벤츠를 뽑고. 나는 이사가 꿈인데, 지금. 오해. 난 집 산다기보다 난 이사 가는 게 꿈이야, 나는. 하루에 500개 받는데 뻥치지만 S답다님 여기 진짜. 탑10 별풍 탑10 안에 들어. 진짜 나 지금 500개씩 받고 있어. 별풍 탑10인데. 그거는 그냥 월 초에 살짝. 궁금한님 1개 감사합니다. 묵만이 하는 고마워요. 표정 봐라. 어? 표정. 왜?
별풍 쐈는데 표정이 안 좋아. 감사합니다 했어. 감사합니다 했어. 어. 해피보드 안녕하세요. 누렁이 쌤 또 한 개 감사합니다. 이런 한 개가 나한테는 큰 힘이야. 그래. 표정은 아니야. 표정은 감출 수 없어. 표정 왜? 공 2개가 빠졌네 이런 표정? 그 허전함은 어쩔 수가 없어. 야, 허전해. 대실 3만원. 대일 살만 또 한 개 요새 감사합니다. 대실 3만원이냐? 왜? 대실 필요 없잖아, 너. 그러니까 물어본 거야. 그래? 나도 그래서 필요는 몰라서. 없었어. 나 대실 해본 적은 없어. 따시기 다시 짱이랑 하니까 식빵개. 해피보드가 한다. 야, 여기 별풍선 릴레이. 와, 대박이네. 나도 릴레이보다 나도 한 방이 좋다. 야, 씨. 야, 이 탑텐이 왜 이럴까요? 칸님이 또 감사합니다. 대륙한 또 사랑의 품 감사합니다. 아니, 별풍선 탑텐. 요. 이거 추억 롤라장 125개. 오, 야, 여기 뭐. PHSS님 또 3개로 팬클럽까지 감사합니다. 여기 난리야. 그러면서 나한테 뭐라 그래. 자기 다 받을 거 받고 많이. 난 너한테 뭘 뭐라 그래. 난 집 산 거 부럽다고. 너 능력이 있는 네가 안 사는 거잖아. 아니야, 없어서 못 사. 에이, 뻥치는. 있는 애들이 더 이래요. 와, 진짜. 따시기님도 감사합니다. 딸장 또 한 개 감사합니다. 나도 차 보고 싶다. 따시기님 감사합니다. 아니 여기 별풍선 탑10 안에 드는 걸로 알고 있는데 왜 이렇게 엄살일까요? 난 나이키야. 너는 벤츠지? 난 나이키야. 대실 3만원님 감사합니다. 대식 살면 또 한 개 감사합니다. 잠깐만, 나 방금 누구를 잠깐 본 거 같아. 누구? 여자? 아니야. 그럼 왜? 아니고선 이렇게 정신 없을 리가 없지. 아니야, 여자가 아니야. 되게 레어한 사람이야. 중국에 부동산 있을지 몰라. 여자도 아니고 남자도 아니야. 윽박이? 여자도 왕소라님? 왕소라님 아까 봤고. 한 개 감사합니다. 트젠 분들이 미모가 뛰어나신 되게 분들이 꽤 있네. 여제님도 오셨고 저기님 천송이님도 오셨어. 천송이님? 이거 봐 3천 이상 검. 많이 걸면서 OKA415님 4개 또 감사합니다. 파트너 BJ. 잠깐만. 저분이 천송이님인가? 저분은 진짜 여자 같다. 저분은 진짜 그냥 여자 같은데? 자, 인터뷰 잠깐만 좀 해보자. 갔다 올게. 우리 방 이런 취향 형님들이 되게 많거든. 여러분들 좋아하잖아요. 안녕하세요. 안 그래도 찾아가려던 참이었어요. 예. 천송이님이시라고. 예. 근데 여러분들 천송이님인데 너무 미니시네요. 아니에요. 몸짱이시다. 이쪽 분 맞아요. 저 예. 트랜스 젠더예요. 근데 너무 미인이신데요? 진짜요? 터치해도 돼요, 괜찮아요. 알았어, 친구야. 어떤 방송 하실지 본 것 같은데. 저는 해외 방송해요, 지금. 해외 여행 전문. 그러니까 본 것 같아요. 야외 방송 많이 하시면서. 전 트랜스젠더 분들이랑 되게 인연이 좋아요. 인연이 깊어요. 어떤 인연? 예를 들어서 제가 태국 갔을 때 이제 최고 시청자를 찍었거든요. 8,800명이었는데 게스트가 남자도 아니고 여자도 아니고 트랜스젠더 분이었어요. 맞아요, 저희가. 어디가? 태국도 자주 갔어요? 가끔 가죠. 그래요? 다음에 기회 되면 같이. 혹시 나이가 몇 살이세요? 방송 사람들. 동갑이네. 근데 실제 나이는 좀 달라요. 좀 더 어린가요? 그래요? 그렇군요. 네, 감사합니다. 여러분, 좋은 하루 되세요. 지금 가시는 거예요? 이제 한 바퀴 좀 가려고. 한 바퀴 돌고. 카메라 한 번씩 얼굴 도장 찍고. 네, 그래요. 네, 다음에 기회 되면 진짜 방송 같이 한번 해요. 그래요. 꼭 해야 돼요. 나중에 쪽지 주세요. 예. 안녕.
안녕. 아, 예. 안녕, 얘들아. 누나 간다. 나 가요. 야. 저분들은 뭔가 찐해. 뭔가 말 한마디 한마디가, 뭡니까? 저분은 살짝, 갔다 왔습니다. 왔냐? 왜? 왜? 잠깐만, 천성이 저분은 진짜. 여자다. 수정이 삐졌어. 내가 원래 근데 익숙해가지고요. 나 항상 그래요, 저한테. 젠더가 더 이쁘네. 에이, 그건 아니지. 수정이도 예뻐요. 야, 영혼 좀. 어? 영혼 좀. 수정이 예쁘다고. 오, 예뻐, 영혼. 50개 감사합니다. 영혼 충분했어, 지금. 수정이보다 예쁘다. 아니, 근데 뭐 각자 다 매력이 틀린 거니까. 수정이는 수정이만의 매력이 있고. 수정이 봐봐, 지금 겨드랑이 들고 지금 겨드랑이. 지금? 누구냐? 우리 누나 누가 까냐? 여기는 장난 아니다. 이렇게 딱딱 뭔가 까였으면 뭔가 또 내 자릿수는 올라오는 거야? 나 아까 많이 받았어. 아까 많이 받았다고? 아니. 얼마나 받았길래? 감사합니다. 카님도 한 개 감사합니다. 리오님이 1,004개를. 잘 쓸게. 여긴 그냥 나와 타면 내 자릿수네? 근데 넌 그냥 잘 쓸게 끝이야? 뭐 더 해야 돼? 뭐 더 해야 됩니까? 잘 쓸게 끝이야? 이 방 약간 좀 다른 세상 같다. 장난하는 거죠. 큰 절이라도. 오로나민 한번 할래? 여기 오로나민. 근데 뭐 여기 500개 터져야 하는 거 아니야? 너 단가 올라갔지? 단가는 뭐 올라가 내려가 쏘는 사람 없어. 이런 거 아니면 원래 아이고. 우리방 사람들 원래 이런 거 아니냐고. 여기는 서유졸리님이 104개. 와. 서유졸리님 104개 감사합니다. 감사합니다. 104개. 졸리님 고마워. 백사 좋지. 204가 좋지. 너 그거 좋아해? 그럼. 나 그거 완전 좋아하는데? 당연하지. 근데 그거 좋아하는 사람들이 별로 없더라고. 사랑하죠. 그래? 그럼요. 리브라는 거 다 잘하는 먹방 BJ. 다 먹어버리겠어. 어마어마하네. 어마어마해. 중국 어학 BJ. 중국 어학 BJ였었지. 204. 근데 지금 살살 이제 뭔가 회장 분위기인데? 금방 말했잖아, 가라고. 누가? 핫도그 나이스. 핫도그 나이스. 우리 방에서도 안 해주는 핫도그 나이스. 그래, 다음에 전복 쌀국수 하기로 했어요. 너랑 나랑 푸파 한번 해보자. 푸파 한번 할게요. 너 아프리카 푸파 1위라네. 허민호 형 발랐다며. 그냥 바른 정도 아니야. 그냥 찌발랐다며, 거의. 와. 허민호 형님을 그냥 살짝 뭐 간신히 바른 게 아니라 그냥 완전 그냥 발라버렸어. 매니저님이지. 클락TV 안내님. TV님, 감사합니다. 4개 고마워요. 4개 고맙습니다. 우리 방에선 천사 터져도 안 해주는 거. 네가 많이 터지는 이유가 있네. 뭐가 왜? 왜? 라인이 살아있네. 으앙. 라인이 살아있네. 아객님 봤어요? 그 방송? 아기님 안녕하세요. 이야. 그러니까 두 번째 도전 때 아까 얘기 들었어. 수정이가 또 한 카리스마 하잖아요. 약간 그때 뭐 상황이 막 그런 열받는 상황이라 가지고 나 다시 할게 해가지고 딱
리셀 시켜가지고. 그럼 2그릇 먹은 거 아니야? 누구를? 전보를. 와, 씨. 짠해 좀 안쓰러웠을 거야 아마 팬들은. 자, 용남아 반말 하지 마라. 존나 최소 뛰던가. 얘 나랑 동갑이야. 그래서 띠동갑니다. 얘 나랑 동갑이야, 동갑. 오해야. 동갑이야. 저 방에 쏘면 리액션 해주냐고. 여기 뭐 계속 터지네. 뭐가? 별풍선. 아, 클락TV 아님 또 사랑의 품 감사합니다. 근데 같이 보잖아 내가 리액션 하면. 고맙습니다. 이거 바지를 입었으니까 가능하지. 아, 허벅지가 살아있다. 살이다가 벅지로. 아, 허벅지 살아있네. 허벅지가 완전 볼록 튀어나와있다. 볼록이요? 와. 아 이런 씨발개나 있어. 왜 리액션 해줘. 아니, 씩빵개 감사합니다. 이게 근데 씨발개 리액션이야. 이런 씩빵개 감사합니다. 카이드가 뭐라고요? 저 교통령이에요. 아 저 털이 안 나요. 소리 안 난다고? 봐봐. 진짜 털. 봐봐. 이거 뚫어지게 봐. 아, 소원입니다, 소원이에요. 내 별명이 교통령이야 진짜로. 교통정? 응. 왜? 겨가 깨끗한 DJ. 교통령. 다시 봐봐. 팬가입 해주셨다. 아, 클락TV 아느님 팬클럽까지 감사합니다. 감사합니다. 팬가입 감사합니다. 감사합니다. 아, 9명 남았네. 이제 나도 8,000명 된다? 팬클럽? 넌 팬클럽 10,000명 8,000명 된다고? 너 10,000명 됐지 않아? 난 만 명 아직 안 됐어. 나 9,600. 저는 지금 7,000. 너 방송한 지 얼마나 됐다 그랬지? 죄송한데 사진 한 번 보여주세요. 아, 예. 중국에서 오셨다가 연예인이야? 저 미국에 살다. 아, 예. 대륙남 사진 찍어달라 중국 속이 그래. 아니라. 아 저는 미국에 살다고 아, 중국에서 난 중앙 유학. 홍보 대통령. 오, 예, 예. 대경님. 아, 안녕하세요. 예. 대륙남 인기 되게 많네요. 아, 셀카를 찍어본 적이 다 남자들이 찍어. 하나, 둘. 다 남자들이 왜 돈만 먹으래요, 내보고. 아, 안녕하세요. 하나 둘은 안녕하세요. 맨날 외국에 잘 다니시고 아, 예. 그때 구름 그거 비행기에서 비치시던데 아, 예. 대륙남이 인기 많이 많아. 났어요. 구름 비추고 그건 당신이 신고했죠. 네? 그 내가 옛날에 비행기 방송하는데 구름 비추던 거 그거 당신이 신고한 거 아니에요? 아니에요? 신고 못하. 확실히 아니에요? 네, 제 BJ인데 신고하면은 그게. 오케이, 알았어요. 농담이에요. 그리고 강원도 그때 방송하셨는데 그것도 여자분이랑 했던 거 1992번 봤는데. 강원도요? 그 아니 BK 그 해수욕장에서 네. 하셨는데 아, 비키니 입으신 예, 분인데 예. 이쁘게 생기셨어요. 예. 저거 봤어요. 아, 그래요? 네, 재밌고. 아, 예, 감사합니다. 재밌게 봐주세요. 예. 감사합니다. 예. 장군 팬가입 고맙습니다. 팬으로 가면 2개나 했어요. 야,